아빠 제페토가 고래에 잡혀먹었다는 얘기를 듣고 아버지를 구하러 고래 뱃속에 들어갔잖아요. 도대체 저 고래는 어떤 고래일까? 처음부터 고래 위에서 사람이 살 수 있을까요? 만화에 나왔으니까 사실이라 가정하고 또 한번 상상을 해보겠습니다. 안녕하세요, 김용빈입니다. 피노키오 다 아시죠? 거짓말하면 코가 길어지는 그 아이 말입니다. 어렸을 적 참 재밌게 읽고 감동받았던 그런 동화죠. 이거 원작은요, 이탈리아 작가 카를로 콜로디가 1881년부터 2년에 걸쳐서 지역 아동신문에 연재했던 피노키오입니다. 그런데 그 원작은요, 우리가 흔히 알고 있는 그 따뜻한 이야기와는 사뭇 다릅니다. 우리가 잘 알고 있는 그 피노키오 이야기는 1940년 디즈니가 애니메이션을 만든 그 내용이에요. 디즈니 피노키오를 보면은요, 나무 인형에서 인간 소년으로 변하는 여정을 그리잖아요. 그 과정에서 용기, 정직, 희생의 가치를 배우는 이야기로 전개가 되죠. 디즈니 애니메이션에는 원작에는 없는 귀뚜라미 캐릭터 지미니 크리켓이 추가돼 갖고 따뜻함을 더해줍니다. 디즈니 그 피노키오에서는 목수 제페토가 나무 인형을 만드는데 피노키오가 파란 요정의 마법으로 살아서 이제 움직이는 인형이 됩니다. 그런데 진짜 인간 소년이 되기 위해서는 용감하고 정직하고 이타적인 행동을 해야 한다는 그 조건이 붙잖아요. 그래서 피노키오는 이후에 다양한 모험을 하게 됩니다. 유혹에 넘어가서 쾌락의 섬으로 가기도 되고, 거기서 말썽꾸러기 아이들과 당나귀로 변하는 충격적인 장면도 나오고요. 그러다가 이제 여러 가지를 이제 뉘우치고 아빠 제페토가 고래에 잡혀먹었다는 얘기를 듣고 아버지를 구하러 고래 뱃속에 들어갔잖아요. 아주 인상적인 장면이죠. 그런 과정을 통해서 진짜 소년으로 변하게 되는데요. 이 고래는 피노키오 이야기의 중요한 전환점이 되는 아주 상징적인 존재입니다. 제가 생각을 한번 해봤어요. 도대체 저 고래는 어떤 고래일까? 우선 이 영화 포스터에 있는 그 이빨과 전체 크기를 볼 때 향유고래인 것 같아요. 피노키오와 제페토는 고래 뱃속에서 만납니다. 제페토는 고래에게 잡힌 후 이제 뱃속에서 먹을 물고기를 잡아 생존해 왔죠. 피노키오는 그 아빠를 구하기 위해서 뱃속으로 들어갔어요. 함께 갇혔죠. 자, 어떻게 나올까? 피노키오가 기발한 아이디어를 냅니다. 고래가 재채기를 하도록 유도하자. 그래서 피노키오는 고래 뱃속에 있는 이 나뭇가지와 목재로 불을 피웁니다. 이게 뭐 마른 나무가 아니겠지만 어쨌든 피웠습니다. 불에서 나는 연기가 뱃속을 가득 채우게 되고, 마침내 그 연기가 고래 콧구멍까지 올라가서 고래가 재채기를 하면서 그 재채기의 강력한 힘으로 피노키오와 아빠 제페토가 바다로 팍 나오게 되죠. 바다로 나온 다음에는 고래 모놀로가 화가 나서 이들을 막 따라옵니다. 그래서 피노키오는 아버지 제페토를 구하기 위해서 자기를 희생하죠. 아빠는 안전하게 해안으로 피신했지만 결국 피노키오는 의식을 잃고 말죠. 그런데 피노키오의 용기와 희생 덕분에 파란 요정의 마법으로 다시 살아나고 진짜 소년이 되는 해피엔딩으로 끝납니다. 살짝 동심 파괴일 수 있는데요. 여기서 과학적 분석 한번 들어가 보겠습니다. 재채기는요, 일반적으로 호흡기를 자극할 때 발생하는 반응이잖아요. 주로 코나 이 목 위쪽을 자극해야 재채기가 나오잖아요. 고래도 포유류고, 그렇다면 고래의 경우에도요, 재채기를 하려면 허파와 연결된 호흡기의 반응이 돼야 된단 말이죠. 그런데 위에서 연기를 펴봐야 이게 재채기가 나올 가능성은 생물학적으로 아주 희박하거든요. 물론 그 영화에서 고래가 재채기하는 장면은 이런 과학적인 생리 반응이라기보다는 긴장감과 재미를 주는 상징적인 장치죠. 자, 그래도 고래가 연기에 반응을 한다면 어떻게 가능할까 상상을 한번 해봤습니다. 자, 우선 연기를 피웠잖아요. 왜 우리도 가끔 이 트림을 하잖아요. 그러면은 이 연기 때문에 이 트림이 났어요. 그 트림과 함께 연기가 기도로 일부 들어가서 자극을 했다면 고래가 재채기를 할 수 있을 것 같습니다. 그래도 또 문제가 생겨요. 재채기를 한다고 해도 아니 위 속에 있는 피노키오와 제페토가 밖으로 나올 수는 없잖아요. 특히 고래의 호흡기는 다 아시다시피 그 분기공이 그 코가 머리 위에 있잖아요. 그러니까 영화에서처럼 입을 통해서 밖으로 나오는 거는 불가능하죠. 그래도 만화에 나왔으니까 사실이라 가정하고 또 한번 상상을 해보겠습니다. 자, 트림이 위에서 발생한 가스잖아요. 이렇게 올라올 때 가끔 신불 넘어올 때 있잖아요. 보통 가스만 되지만 이 경우에 너무 불 많이 펴서 고래가 트림을 하는데 약간의 위에 있는 그 내용물이 역류를 할 수 있잖아요. 그 역류를 따라서 피노키오와 제페토가 이까지 올 수 있겠다라고 상상을 해봤습니다.
아마 이런 질문을 하실지 모르겠어요. 아니 재채기를 해도 호흡기라면은 입으로 하는 게 아니고 위에 분기공으로 할 거 아니냐. 예, 맞습니다. 고래는 재채기를 한다 하더라도 우리가 하는 것처럼 이렇게 입으로 크게 할 수는 없을 거예요. 실제로 고래는 분기공을 통해서 이물질을 배출하는 행동을 하지만 이게 우리가 하는 재채기와는 다르죠. 우리가 지금 피노키오 이 만화 영화를 통해서 생물 공부를 하는 거니까요. 재채기로 나왔다고 상상을 하고요. 정리를 한번 해보면 연기를 통해서 트림을 유발하고 트림을 통해서 입으로 왔고 그 연기가 재채기를 유발해서 피노키오와 제페토가 밖으로 나왔다 라고 이렇게 한번 과학적 상상을 펼쳐보겠습니다. 그런데 말이죠. 처음부터 고래 위에서 사람이 살 수 있을까요? 이 향유 고래를 비롯한 대부분 고래는요. 위가 4개예요. 마치 반추동물처럼요. 먹이가 식도를 지나 첫 번째 위에 도달하거든요. 굉장히 큽니다. 반추위에 해당하는 거예요. 그리고 두 번째 위가 우리 위 같아요. 산과 소화효소가 분비됩니다. 나머지 2개를 거치면서 흡수하기 좋게 잘 소화가 되죠. 그러니까 처음 그 위에 머무르는 거는 가능할 수 있겠다. 그리고 향유고래는 대부분 먹이를 씹지 않고 통째로 삼킵니다. 향유고래가 즐겨 먹는 오징어 같은 거는요, 부드럽고 몸이 길쭉하지 않으니까 쑥 넘어간대요. 이빨이 있다고 했는데 왜 씹지 않고 넘기는 걸까요? PD님 아주 예리한 질문 고맙습니다. 제가 앞서서 그 포스터를 보고 이빨이 있어서 향유고래 같다고 얘기를 했잖아요. 예, 향유고래는 이빨고래에 속하거든요. 향유고래는 아래턱에는 최대한 50여 개의 이빨이 나 있지만 윗턱에는 흔적만 있어요. 그러니까 먹이를 먹을 때 이게 씹는 기능은 거의 할 수가 없습니다. 고래가 이 오징어를 즐겨 먹는다고 했잖아요. 근데 그 오징어 보면 우리가 왜 마른 오징어 먹어도 까만 거 하나 있죠? 흔히들 그 오징어 이빨이라고 그러는데 그거는 소화가 잘 안 되나 봐요. 근데 그런 것들이 많이 축적이 되면 나중에 이거를 밖으로 토해낸대요. 그게 밖으로 나와서 이제 바닷물에 있는 여러 화학 물질과 섞이면서 단단하게 굳어진대요. 돌처럼. 이게 겉보기에는 돌덩이처럼 보이는데 냄새는 아주 그냥 고약하답니다. 앰버그리스라고 하거든요. 우리말로 옮기면은 용연향이에요. 근데 이것도 한자예요. 한자 뜻을 그대로 옮기면은요, 용의 침으로 만든 향료란 뜻입니다. 이 앰버그리스는요, 고급 향수를 추출하는 원료가 된대요. 이 앰버그리스로 만든 향수가 아주 비싸답니다. 디즈니에서 만든 모든 영화나 만화 영화를 보면은요, 앞에 시작해 나오는 노래가 있습니다. 그 When You Wish Upon a Star라는 노래거든요. 다 들어보셨을 거예요. 그 노래가 바로 피노키오의 주제가입니다. 오늘날까지 아주 많은 사랑을 받고 있죠. 사실 이 피노키오는요, 그냥 단순한 어린이 동화가 아닙니다. 콜로디의 원작에서는요, 선악의 갈등과 인간 군상을 아주 섬세하게 묘사해서요, 어린이가 자라면서 배우는 중요한 가치를 담았습니다. 디즈니가 만든 피노키오 역시 용기와 정직, 희생의 중요성을 강조하고 있죠. 철학자 조르조 아감베는요, 피노키오를요, 인간의 조건을 묻는 심오한 철학적 문학으로 해석하기도 했습니다. 요즘 한참 이제 인공지능이 관심을 많이 받고 있잖아요. AI 시대를 맞이해서 인간성을 어떻게 우리가 봐야 될지, 어떻게 정의해야 할지에 대한 성찰을 동화 피노키오가 제시하지 않나 하는 그런 생각도 해봅니다. 디즈니 애니메이션에서 제페토가 자기를 구해준 피노키오에게 하는 말이 떠오르는데요. 넌 언제까지나 나의 진짜 아들이란다. 뭐 하나도 바꿀 게 없단다. 내가 정말 자랑스럽구나. 그리고 널 많이 사랑한다. 방금 보신 사진은 제가 부산에 출장을 갔다가 찍은 사진입니다. 작품 이름이요, Boy with Hope Walking Forward예요. 오늘 이야기 여기서 마치겠습니다. 고맙습니다.